หน่อไม้ลงไปเลยจ้า หน่อไม้ประมาณห้าหัวได้เลย น้ำยานาง น้ำยานางค่ะพี่น้องค่ะ ใส่ลงไป สาวเดือนเลือกใส่ผักชีแล้วก็ดอกหอมด้วยค่ะเด้อ เอาใบแมงลักเนาะ ใบแมงลักผักอีตู่ก็มีค่ะ เราก็ใส่เท่าที่เรามี ใส่ผักได้หลาย ใส่หน่อไม้ลงไปเลยจ้า หน่อไม้ประมาณห้าหัวได้พี่น้อง ห้าหน่อ เออ ห้าหน่อ ใส่พริกลงไปเลย พริกลูกโดด มะเขือพวงหน่อยนึงค่ะ เติมน้ำลงไปเลย น้ำยานาง น้ำยานางค่ะพี่น้องค่ะ เติมลงไป ขาดบ่ได้เลยจ้า นี่ ข้าวเบือ ใส่ทุกอย่างลงไปเลย แล้วก็คนค่ะ ใส่ข้าวเบือนี่ขยันคนเด้อค่ะพี่น้องเด้อ เราก็จะคนให้มันเหนียวข้นไปเลยพี่น้องค่ะ คนไปเรื่อยๆ ให้มันเหนียวข้น ทุกอย่างสุกเข้ากันปุ๊บ เราค่อยเติมผักเครื่องเคียงลงไปเนาะค่ะเนาะ นี่ค่ะ หอมมาก หิวข้าว หิวข้าว ปรุงรสค่ะ ชูรสจ้า ชูรส ไผบ่ใส่ก็ได้ ใส่หลายก็แซ่บหลายค่ะ สาวเดือนใส่รสดีด้วยเนาะ ใส่ปลาร้า รสพอดี ปรุงรสตามใจเด้อพี่น้องเด้อ ใส่น้ำปลาด้วย รสพอดี ใส่เกลือ ใส่เกลือ ชิมรสตามใจเด้อพี่น้องเด้อ ปรุงรสตามใจนี่ค่ะ ใส่ข้าวเบือแล้วมันก็จะเหนียวข้นเห็นบ่ คนไปเรื่อยค่ะ ขยันคนเด้อค่ะเด้อ ใส่ข้าวเบือแล้ว นี่ค่ะ พอใกล้สุกเราก็ใส่ผักเลยค่ะ สาวเดือนเลือกใส่ผักชีแล้วก็ดอกหอมเด้อค่ะเด้อ มาจากสวนค่ะ ผักเยอะๆ อร่อยจ้ะ ที่เมืองนอกบ่มีหรอกค่ะ ใบแมงลักเนาะ ใบแมงลักผักอีตู่บ่มีค่ะ เราก็ใส่เท่าที่เรามี ใส่ผักได้หลายค่ะ นี่ค่ะ สุกแล้วค่ะ ปรุงรสตามใจปากแล้วก็สุกแล้วพี่น้องค่ะ ผักหลายแท้ เมนูเพื่อสุขภาพเนาะพี่น้อง ผักเล่นผัก ผักแซ่บผักเถอะ เหนียวข้นดีขนาดเลยพี่น้องค่ะ แซ่บข่อยบ่พี่น้อง